ކަކުނި ހަދާހެން އެ ސޮރާ އެއްވަރުން އެ ސޮރުގެ ހޮރު ކޮނެގެން މި އޮންނަނީ. މި ދަންނަވަން އުޅޭ ވާހަކައަކީ މިސާލަކަށް އިނގޭތޯ މި އެމީހުން އަންނާނީ ސިޔާސީ ބޮޑެތި ބާރުތަކަށް ވާނީ ކިހިނެއްތޯ ކަނޑައަޅާއިރުގަ އެއްވެސް ޢިލްމީ މަރުތަބާއެއް، ޢިލްމީ ފެންވަރެއް ހުންނާކަށް ނުޖެހޭ. ތަޖުރިބާއެއް ހުންނާކަށް ނުޖެހޭ. ހަމަ ކޮންމެ މީހަކަސް އާދެވޭ ގޮތަށް. ވާހަކައަކީ ލިޔަން ކިޔަން އެނގެންޏާ އެމީހަކަށް އާދެވޭނެ. މި އެންމެ ބޮޑަށް ބުނަންޏާ މިސާލަކަށް މި އިސްލާމީ ޤައުމުގެ ޤާނޫނު ހަދާ މަޖިލިސް. އިނގޭތޯ؟ އެކަމަކު ޤާނޫނު އަސާސީގަ ވެސް އެބަ ބުނޭ މި ޤާނޫނުގެ ދަށުން ހެދެންވާނީ އިސްލާމީ ޝަރީޢަތާ އެއްގޮތަށް ހެދޭ ޤާނޫނެއް ނުވަތަ ޤުރުއާނާ ސުންނަތާ އެއްގޮތަށް ހެދޭ ޤާނޫނެއް. އިނގޭތޯ؟ އެކަން ކުރާނީ ކިހިނެއްތޯ؟ މިއުޅެނީ ދުނިޔެވީ ޢިލްމެއްވެސް، ޝަރީޢަތުގެ ޢިލްމު، އިސްލާމް ދީނުގެ ޢިލްމު އޮތްތާ ބާއްވާފަ، ދުނިޔެވީ ގޮތުން ޢިލްމެއްވެސް، ޤާނޫނީ ދާއިރާއިން ތަޖުރިބާއެއްވެސް ނެތް މީހުން ޢާއްމު ގޮތެއްގަ. ދެން އެމީހެއް އެބަޔަކު އަމިއްލައަށް މި ކަނޑައަޅަނީ ދައުލަތުގެ ބައިތުލްމާލުން އެމީހުންގެ މުސާރަ، ލިބެންވީ އެލެވަންސް. ދެން އަދި އެއަށްފަހު ތިމަންމެން މި ކުރާ މަސައްކަތް ނިމުމަށް ފަހުގަ، މާނައަކީ މި އެ ހުންނަ ކަނޑައެޅިފަ ހުންނަ ޓާމްތައް ނިމުމަށްފަހު، މިސާލަކަށް 5 އަހަރުގެ ނޫނީ 10 އަހަރުގެ ނޫނީ، މިސާލަކަށް 4 އަހަރު، 4 އަހަރުގެ މި ދެ ޓާމް ނިމުމަށް ފަހުގަ، ދެން އެމީހުންނަށް ކިހާ ވަރެއްތޯ މި ދައުލަތުން ބައިތުލްމާލުން މި ޕޭ ކޮށްކޮށް ނުވަތަ ޚަރަދު ކޮށްކޮށް ތިބެން ޖެހެނީ އެމީހުން މަރުވަންދެން. އިނގޭތޯ؟ މި ބައްލަވާ އިނގޭތޯ ދައުލަތެއްގެ މި ބައިތުލްމާލަށް ބުރަވެގެންދާނެ މިންވަރު މިސާލަކަށް. މީން ކޮންމެ މީހަކު 5 އަހަރު މި މަސައްކަތް ކޮށް ފެއިލްވެގެން ދިޔަސް މި އިންނަނީ މުސާރަގެ ދެބައިކުޅަ އެއްބައި ލިބި ލިބި ހުންނަންޖެ މަރުވަންދެން. މި ނޫނީ ދެ ޓާމް ހަމަކޮށްފި ކަމަށް ވަންޏާ، އެމީހަކަށް މުޅި ފުލް މުސާރައެއް ގޮތުގަ ލިބި ހުރިހާ އެއްޗެއް ލިބި ލިބި އޭނަ ހުންނަންވީ އޭނަ މަރުވެގެން ދަންދެން. އިނގޭތޯ؟ މި ކިހާ ބޮޑު ބުރައެއްތޯ ހަގީގަތުގަ؟ މި ކަނޑައަޅަނީ އެމީހުން އަމިއްލައަށްވީމަ ކަނޑައަޅަނީ. މި ހުރިހާ މި ރީތި ގޮތުގަ ދައުލަތުން ފައިސާ ކާގޮތް މި. އިނގޭތޯ؟